안녕하세요. 저는 엘리우스 기상캐스터 드래곤입니다. 지금 소리 들려서 보여드리겠습니다. 와, 태풍입니다. 엄청 강하게 불고 있습니다. 이 동네가 유리가죽 깨지면 어떡하죠? 안 됩니다. 맞아요. 여기 파주의 태풍입니다. 엄청 강하게 보이죠? 맞아요. 유리가 흔들렸어요. 배로 했는데 이렇게 했는데 흔들렸어요. 맞아요. 뜬뜬 이렇게 돼 있어요. 태풍이 계속 나오면 어떡하지? 그럼 학교도 못 가는데. 오케이. 그러면 집에서 학교 놀이를 하면 되지. 맞아요. 아하. 뭐잉? 비가 와서 괜찮아? 한국 속보를 알려주겠습니다. 문을 열리겠습니다. 바로 비가 옵니다. 이전 나무가 뭉거기 정도로 진짜 태풍이 강하게 보이니까 어린이들은 밖에 놀지 말고 집에서 안전하게 부모님이랑 같이 있는 게 좋아입니다. EBS 뉴스, 엘리우스 뉴스를 끝입니다. 뭐? 밖에 있으면 무서울 거다. 언제 태풍 끝나? 끝나.